보시면 연통은 있는데 연기가 안 나죠. 무동력, 무연기. 한 통을 넣으면 4시간에서 5시간 정도. 본급 석유 난로나 가스 난로 대비해서 난방비는 한 40% 정도 40%. 적다고 보시면 돼요. 여기서 작업하다가 이걸 옮겨가지고 또 저렇게 작업하고 그렇게 하실 수가 있는 거죠. 이 연통에 빠져나간 연료까지 다 지금 이 안에 소비되는 거잖아요. 지금 다 사용을 하기 때문에 이 네. 조그만 난로가 30평에서 5, 60평까지 작업장이나 이제 뭐 식당 같은 데도 이제 대기실 같은 데 있잖아요. 네. 이제 그런 곳에서도 많이 사용을 하시더라고요. 벽난로로 충분히 쓸 수 있을 것 같아요. 그렇게 사용하시는 분들도 꽤 많이 벽난로가 봤습니다. 몇백만 원씩 하는데 네. 이거 80만 원이잖아요. 그렇죠. 캠핑난로. 세컨하우스 썬룸에 딱 좋아요. 이 정도면 벽난로까지 필요 없으니까. 이게 풀결이 돼가지고 다 나가가지고 아, 인기가 좋은 거구나. 예,